ข่าวดีที่สุดในตอนนี้ของบ้านศรีวิไล โดยเฉพาะโตน้องธิดาลาว วงหมอลำทั้งประเทศลาวเปิดโอกาส บ่ว่าจะทำการแสดงอยู่หม่องใดของประเทศลาว ถ้าน้องธิดาลาวอยากมาขึ้นทำการแสดง คือไปได้ทุกที่ทุกงานของวงหมอลำวงนี้ เขาทำการแสดง โอ้โห แบบนี้หวานเจี๊ยบ สบายดี FC แฟนคลับของน้องธิดาลาว แล้วก็ FC แฟนคลับของเจบ่าวลาว ทั้งสองฟากฝั่งแม่น้ำของที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ก็มาสายๆ บ่ายๆ แน่ทุกคนเอ้ย เกิดเรื่องบ่คาดคิด คือมอไซค์ของเจบ่าวลาวหั่นเนาะ เอาไว้เป็นปี ปีปลายแล้วบ่ได้ขี่ เอามาขี่ เอามาใช้ เร่งบ่ออก เปลี่ยนหัวเทียนแล้วก็ว่าบ่ดี เปลี่ยนปั๊มติ๊กก็ว่าบ่แม่นเนาะ มันเป็นรถคลิก รถออโต้ น่าจะเป็นนำหัวฉีด แต่คิดไปคิดมาบ่แปลงมันดอก สิแก่ไปไว้เฮือนแล้วก็สิถิ่มอยู่หั่นแหละ เพราะว่าเฮาก็บ่ค่อยได้ใช้เด้ เฮาไปใช้ชีวิตอยู่เวียงจันทน์พุ้นแล้วก็แล้ว มื้อคืนนี้ไปหาปูหาปลาก็เกือบบ่ฮอด ยังไคว่าเปลี่ยนหัวเทียนแล้วมันกลับมาฮอด มามื้อเช้านี่ก็ติดบ่ได้คือเก่า ท่านผู้ชม โอ้ย แฮงทุกข์ แฮงตื่มทุกข์ คือพ่อภูศรีวิไลว่าน่ะ ท่านผู้ชมเนาะ พ่อภู รถพ่อภูก็เพซ้ายเพขวาอยู่แต่ละครั้งก็ได้ ส่วนสิรอดมาได้ มาบัดนี้มาลามใส่เจบ่าวลาว โอ้ย วิกฤตน้ำมันยังบ่ทันจางหาย รถมาพังมาเพอีกตื่ม ยาก ท่านผู้ชมเนาะ บ่ต้องไปสนใจเรื่องนั้น เฮามาฟังเรื่องความสุข เรื่องข่าวดีของน้องธิดาลาวสากล ท่านผู้ชม FC แฟนคลับของธิดาลาวก็คงจะได้ฮู้วงหมอลำวงนี้อยู่แล้วเนาะ งานแรกที่ไปแสดงนำกันอยู่ทางเมืองโขง อันนั้นเป็นเจ้าภาพเจ้าการเจ้างานเขาเจ้าจ้างมา งานที่สองก็เป็นงานวันที่ 5 เนาะ หลังจากวันที่ 5 แล้วทางวงหมอลำวงนี้เนาะ ที่มีชื่อว่าบ่าวลูกแคนแมนสิน เพิ่นก็ได้ลมกับพ่อภูศรีวิไลว่าสำหรับตัวน้องธิดาลาว คันถ้าหากว่ามีโอกาสว่างได้กลับมาลาว ถ้าฮู้ข่าวๆ ว่าวงหมอลำบ่าวลูกแคนแสดงอยู่บ่อนใด ละแม่นให้พาธิดาลาวมาเลย ว่าซั่นเด้ บ่จำเป็นจะต้องว่า ข้อยฮับเชิญเจ้ามาขึ้นเด้อ ข้อยสิจ้างเจ้ามาขึ้นเด้อ จ้างบ่จ้างกะซ่าง ว่าซั่นเด้ ได้โทรนัดกันล่วงหน้า หรือบ่ได้โทรกะอย่า คันฮู้ข่าวๆ ว่า โอ้ มื้อนี้บ่าวลูกแคนแสดงอยู่บ่อนนี้ มันใกล้เฮา ไปแจมแน่นา ไปเลย ถึงแม้นว่าคิวอันไหนสคริปต์ของเขาจะกระชั้นชิดส่ำใด เขาจะแบ่งเวลาให้ทันที บ่มีว่า โอ้ มื้อนี้บ่ได้เด้อ มื้อนี้อันนั้นหลาย นักร้องเฮาหลายเด้อ บ่ จะสิจัดเวลาให้ธิดาลาวเลยเนาะ สิจัดให้ เพื่อให้น้องมาสร้างกระแสให้วงเขา อีกอย่างหนึ่งเพื่อให้น้องมาแสดงความสามารถ แล้วอีกอย่างหนึ่งก็เพื่อให้น้องได้มาลัยน้ำใจทางด้านหน้าเวที พอเป็นค่าข้าวต้มข้าวหนม คันกรณีว่าเป็นแบบนี้อาจจะบ่มีค่าจ้างของวงให้เนาะ เพื่อว่า แต่ว่าน้องจะได้มาลัยหน้าเวที ข้อยว่าร้อยแล้ว คันว่ามีเวลาให้น้องจักชั่วโมงหนึ่ง น้องย่างบ่ได้นี่หลักล้านขึ้นไป เนี่ย หลักล้านขึ้นไป มันก็ยังดีเด้ อยู่ในประเทศลาวนี่ได้คืนละล้านนี่ก็ถือว่าโอเคแล้วได้เนาะ ปกติสมัยก่อนศิลปินนี่คืนละ 200,000 300,000 ก่อนโควิดนะ คืนละ 1,000 บาท ตอนนั้น 250,000 เด้ ตอนก่อนโควิด หลังจากโควิดมาก็มาปรับขึ้นเป็นคืนละ 3-4 แสน มื้อละ 500,000 600,000 แต่เดี๋ยวนี้นักร้องระดับทั่วไปนี่ก็ มื้อหนึ่งนี่ก็บ่ต่ำกว่า 500,000 กีบแล้วเนาะ ถ้าน้องธิดาลาวไปขึ้นกับวงนี่แล้วเนาะ บางงานทางวงก็สิจ้างมาตื่ม มีเจ้าภาพเจ้าการเจ้างานจ้าง บางงานทางวงเพิ่นก็บ่จ้าง แต่ว่าคันถ้าฮู้ข่าวไป เพิ่นจะจัดให้ขึ้นทำการแสดง แต่ไปอาศัยกับมาลัยน้ำใจทางด้านหน้าเวที ข้อยคิดว่าไปเก็บเอาตัวนี้ ถ้าเอามาเปรียบเทียบใส่กับศิลปินอยู่ฝั่งลาวก็ถือว่าส่ำค่าจ้างเขาแล้ว อันมาลัยของน้องธิดาลาวได้นะท่านผู้ชม FC แฟนคลับเนาะ รายละเอียดให้ทุกคนไปฟังคลิปนี้จากปากพ่อภูว่าแม่นแท้หรือบ่ แล้วจะมาพ้อกันในช่วงต่อไป แต่สิ่งหนึ่งที่เหนือความคาดหมายนั่นก็คือว่าวงลูกแคนแม่นศิลป์นะครับ ที่เพิ่นอาแขนรับเอาตลอดเวลานะครับ บอกต่อว่าให้ อยู่ตรงไหนก็แล้วแต่ของประเทศลาว ถ้าหากว่าวันไหนที่วงลูกแคนแมนศิลป์มีงานนะครับ สามารถไปขึ้นได้เลยนะครับ สามารถไปขึ้นได้เลย สามารถไปทำการแสดงได้เลย แม่นเพิ่นสิฟิกเวลาส่ำใดก็ซ่าง เพิ่นก็สิตัดเวลาลงให้นะครับ คือเก่าเหมือนเดิม เพื่อให้ลูกๆบ้านศรีวิไลได้ทำการแสดง อย่างเช่นมื้อนั้นคือกันครับ มื้อที่ หลังจากที่เฮาฮู้ข่าวว่าเจ้าภาพเพิ่น งานเพิ่นเสร็จไปแล้วเนาะนะครับ เฮาก็ได้ประสานงานหาวงลูกแคน วงลูกแคนก็บอกว่ามาทันทีเลย ให้ฟ้าวมาด่วน ผมคุยกับนายบ้านให้เรียบร้อย นายบ้านเพิ่นโอเค น่ารักครับ น่ารักนะครับ วงลูกแคนนะครับ น่ารัก ก็เฮ็ดให้แบบว่าอีหล่าเฮาก็ได้มีหม่องโชว์ ตรงนี้แหละครับ ที่ผู้บ่าวผู้กำลังสิเล่าต่อนะครับ ตรงนี้แหละ ก็คือความน่าประทับใจ เห็นบ่ทุกคน เป็นจริงแล้ว ความฝันเป็นจริงที่เฮาอยากเห็นวงหมอลำลาว แล้วก็มาแมทกับพ่อภูศรีวิไล วงนี้เป็นวงแรก เป็นจุดเริ่มต้น และยังจะมีอีกหลายๆวง ซึ่งข้อยไปสอดส่องเบิ่งแล้ว วงหมอลำอยู่ทางใต้ของลาวนี่ โหย มีหลายเด้ทุกคนเอ้ย มีเป็น 10 กว่าคณะพุ้นใด คณะใหญ่กว่านี้ก็มีอีกตื่ม อันนี้คือการเปิดโอกาสให้กับวงตนเอง และก็การเปิดโอกาสให้น้องธิดาลาว ซึ่งเป็นคนลาว ได้มา เขาเอิ้นว่าได้มาเป็น ถือเอาเวทีเขาเป็นโตบอกข่าวป่าวประกาศ เป็นโตโฆษณา ให้น้องธิดาลาวมีชื่อเสียงโด่งดังขึ้นตื่ม หั้นนะความหมายเนาะ ต่างฝ่ายต่างได้ผลประโยชน์ ทางวงก็จะมีกระแสตื่ม เพราะว่ากระแสของน้องธิดาลาวปัจจุบันนี่ถือว่าบูมใด บูมหนักใด ถ้าเอาน้องธิดาลาวมายืนอยู่บนเวทีนี่มันก็สุดยอดไปแล้ว สมัยก่อนข้อยก็บ่ได้ฮู้ในวงเนี่ย บ่าวลูกแคน บ่าว บ่ฮู้ มาฮู้วงบ่าวลูกแคนเพราะน้องธิดาลาว และก็บ่แน่ใจว่าวันที่ 11 นี่ จะเป็นทั้งเวทีของบ่าวลูกแคนบ่ หรือจะเป็นวงอื่น อันนี้เฮาบ่ฮู้คือกันเนาะท่านผู้ชม FC แฟนคลับ ถึงจั่งใดก็ตามเนาะ อันนี้คือหมายถึงข่าวดี พ่อภูเพิ่นก็หลังจากโอ้ลมกันแล้ว โอ้ ลาวก็ดีอกดีใจ ลาวว่านะ ซ้ำบ่หนำลาวยังลมกับเจ้าของงาน ลมกับเจ้าภาพอีกตื่ม สิเอาลูกๆบ้านศรีวิไลไปขึ้นคอนเสิร์ต ลาวเจรจาให้พร้อมเนาะ คันมีแต่น้องธิดาลาวก็บ่เป็นหยัง คันว่ามีพี่น้องทางฝั่งไทยพี้ ลาวก็เจรจากับนายบ้านผู้ใหญ่บ้าน เคลียร์เรียบร้อย ต้นทางบ่มีปัญหา ว่าวงบ่าวลูกแคนนี่บ่ธรรมดา บ่าวลูกแคนก็เป็นศิลปินคนหนึ่งนะ อายุสิราวๆสิเป็นส่ำข้อยนี่แหละ ประมาณ 30 กว่านี่แหละท่านผู้ชมเอ้ย ลาวก็ยังบ่ทันเฒ่าทันแก่ แต่มีโอกาสจะเดินบนเส้นทางนี้ไปไกลเนาะ มีโอกาสจะพัฒนาให้เป็นวงใหญ่กว่านี้ กำลังโด่งกำลังดัง ตีคู่กับมาน้องธิดาลาวแหละปัจจุบันนี้ท่านผู้ชม FC แฟนคลับเนาะ เนาะ เอา สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อ คลิปแรกของมื้อ มาช้าก็ดีกว่าบ่มา ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สบายดี